그는 정말 잘생겼어. 너무 매워요. 너무 달아요. 너무 짜요. 너무 비싸요. 너무 cher. 내 이름은 입니다. 제가 프랑스어에 서툴러요. 제가 프랑스어에 서툴러요. 정말 좋아. 정말 좋아해요. 너무 좋아해요. 앞으로. 좋은 하루 보내세요. 좋은 하루 보내세요. 좋은 하루 보내세요. 다음에 또 만나요. 다음에 또 만나요. 몸 건강에. 조심하시고. 가자. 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 je suis impatiente. 고속이. 가자. 다음 영상에서 만나요.